ఈరోజు మానవ హక్కుల వేదిక 7వ ఉమ్మడి జిల్లా మహాసభకు వచ్చేసినటువంటి ముఖ్యంగా ఆదివాసీ మిత్రులకు, ఆదివాసీ సంఘ నాయకులకు, అలాగే మరి ప్రధానంగా మానవ హక్కుల వేదిక రాష్ట్ర నాయకులకు అందరికీ పేరు పేరున తెలంగాణ ప్రజాస్వామిక ఉద్యమ అభినందనలు తెలియజేస్తూ, ఈరోజు మన హక్కు, మానవుని యొక్క హక్కు, మానవుని హక్కు కోసం హక్కుల సంఘాలు, అనేక కుల సంఘాల హక్కులు, అనేక సంఘాల అభిప్రాయాలు పరిగణలో తీసుకొని పనిచేస్తున్నటువంటి మానవ హక్కుల సంఘం. ఈ మానవ హక్కుల సంఘం ఆధ్వర్యంలో చాలా కార్యక్రమాలు మన ఉమ్మడి ఆదిలాబాద్ జిల్లాలో భుజంగరావు అన్న నాయకత్వంలో చాలా కార్యక్రమాలు ఆదివాసులే కాకుండా గిరిజన నేతరుల ఏ సమస్యలు ఉన్నా అన్నగారు ఎక్కడ ఏం అన్యాయం జరిగినా ముందు వరుసలో ఉండి అనేక కార్యక్రమాలు చేస్తూ ఉంటారు. అన్న కార్యక్రమాల్లో నేను కూడా ఒక పేదల సంఘం నాయకునిగా నా వంతుగా నేను కూడా కార్యక్రమంలో పాల్గొంటున్నాను. మరి ముఖ్యంగా మనం ఇక్కడ అర్థం చేసుకోవాల్సింది ఏంటంటే, కులాల వారీగా విడిపోకుండా, మతాల వారీగా విడిపోకుండా, ప్రాంతాల వారీగా విడిపోకుండా ఒక వర్గ దృక్పథంతో మనము పోరాటం చేసిన రోజే నిజమైన మన హక్కులు చెందుతాయేమో అని నా అభిప్రాయం. అయితే హక్కులను కాలరాస్తున్నటువంటి కేంద్ర ప్రభుత్వం కావచ్చు, రాష్ట్ర ప్రభుత్వం కావచ్చు, మన హక్కు కోసము మనం అందరము ఐక్య ఉద్యమాలు చేసి పోరాటంలో భాగంగా సాధ్యమవుతుందని నేను నమ్ముతున్నాను. వాస్తవంగా మనము పోరాడి సాధించుకున్నది కొన్ని ఉన్నా ఇంకా పోరాడి సాధించుకోవాల్సింది చాలా ఉన్నాయి. ఉదాహరణకి కాకుండా వాస్తవ పరిస్థితులు చూసినట్లయితే మన తెలంగాణ ఉద్యమం, మనము సకల జనులు, అన్ని రంగాల ప్రజలు ఐకమత్యంతో ఉద్యమం చేసి తెలంగాణ రాష్ట్రాన్ని మనం సాధించుకున్నాం. అలా నాడు తెలంగాణ సాయుధ పోరాటం కూడా జరిగింది. ఏంటంటే అప్పుడు కూడా మేధావులు అందరూ ఐకమత్యంతో మరి 3000 గ్రామాలు ఒకటై 10 లక్షల ఎకరాల భూమిని పంచుకున్న చరిత్ర కూడా మన తెలంగాణకు ఉంది. అయితే మన ఐక్య ఉద్యమాల ద్వారానే సాధ్యమైందని నమ్ముతున్నాం. మరి ముఖ్యంగా మన ఆదివాసీ ప్రాంతంలో వాస్తవంగా ఇందాక మేధావులు చెప్పినట్టుగా చాలా ఆదివాసీ గ్రామాలల్లో వాస్తవంగా రోడ్డు లేకపోతే రోడ్డు ఉండదు, మంచినీళ్ళ సమస్యలు, విద్య, వైద్య, అనేక సమస్యలు ఉన్నాయి. వాస్తవంగా ఈ మరి ముఖ్యంగా మన వర్షాకాలం వచ్చిందంటే వందలాది మంది
ఎక్కువలో ఎక్కువ ఆదివాసీ సోదరులే, ఆదివాసీ పిల్లలే ఎక్కువ మంది చనిపోతూ ఉంటారు. అంటే హెల్త్ ఎమర్జెన్సీని ప్రకటించి వెంటనే వారికి ఆదుకోవాలని చెప్పేసి ఇక్కడ స్థానిక ఉన్నటువంటి ఐటీడీ ఆఫీస్ కావచ్చు, చాలా చోట్ల మేము ధర్నాలు చేసి కొంత ప్రెషర్ చేసినా కూడా ఇంకా ఆదివాసులు చనిపోతున్నారు. వాస్తవంగా అంటే నాడు విభజించి పరిపాలించు అనే సూత్రం ఏదైతే పెట్టిపోయిందో, దోపిడీ చేసేవాడు దోపిడీ చేస్తూనే ఉన్నాడు. దోపిడీకి గురి అయ్యే వాళ్ళ మనం దోపిడీకి గురి అవుతూనే ఉన్నాం. కాబట్టి మనం వారికి ఏంటంటే ఎవరైనా మనం నీతి నిజాయిస్తూ మనము అడుగుతే మనపై ఆదిలాబాద్ జిల్లాలో చాలా ఆదివాసీ సంఘాలపై, ప్రజా సంఘాలపై ఒక ముద్ర వేసి భయభ్రాంతులకు గురి చేస్తూ ఉన్నారు. నిజాయితీతోటి మనము ఏం మాట్లాడినా మనకు వీళ్ళు వారి మిత్రులతో సంబంధాలు ఉన్నాయని చెప్పేసి అణిచేస్తా ఉన్నారు. కాబట్టి మేము బాధపడేది ఒకటి ఏంటంటే, ప్రజాస్వామ్యబద్ధంగా మేము అడగడం తప్ప, ప్రజాస్వామ్యబద్ధంగా మేము పోరాటం చేయడం తప్ప, తప్పును తప్పు అని ఎత్తి చూయించడం తప్ప, అలా చెప్తే మీకు మావోయిస్టులతో సంబంధాలు ఉన్నాయని చెప్పేసి భయభ్రాంతులకు చేస్తారు. ఇది మాత్రము తప్పు. నాడు ఉద్యమంలో మరి ఇదే కేసీఆర్ ముఖ్యమంత్రి గారు మేధావుల వర్గంలో నేను కూడా పౌర హక్కుల సంఘంలో నేను ఒక సభ్యుడిగా ఉంటా, నక్సలైట్ల డిమాండ్లు ఏదైతే ఉన్నాయో అవి నేను పరిష్కరిస్తా, ఆర్టీసీ ఉద్యమం ఆ రోజు నా గుండెకాయ లాంటిది అని పొగిడించి, మరి ఈరోజు మరి వారు చెప్పినటువంటి మాటను మరిచిపోయి మీరు ఏదైతే చెప్పారో అవి ఆచరణలో అమలు చేయని అడగడం తప్ప, అట్లా అడిగితే మరి ఉక్కుపాదంతో అణిచేస్తా ఉన్నారు. ఆర్టీసీ సోదరులు చాలా మంది మనస్తాపానికి గురయ్యి చాలా మంది చనిపోతా ఉన్నారు. కనీసం మన పక్కవాడు చనిపోతే మానవత్వంతో ఎలా చనిపోయాడు, ఎందుకు చనిపోయాడు అని మనం చెబుతాం. కానీ కనీసం వారి కుటుంబాన్ని పరామర్శించకుండా మరి ఈ సవతి ప్రేమ ఆర్టీసీ కార్మికులు చూపించడం అనేటువంటిది చాలా బాధాకరం. ఇప్పటికైనా మేము ఇక్కడ చాలా మంది ఆర్టీసీ కార్మికులు వచ్చి ఉన్నారు. పాపం వారికి 2-3 నెలల నుండి జీతభత్యాలు లేవు. వాళ్ళ పరిస్థితి చాలా ఘోరంగా ఉన్నది. ఇప్పటికైనా మేము మానవ హక్కుల వేదిక తరపు నుండి డిమాండ్ చేసేది ఏంటంటే, ఆర్టీసీ కార్మికుల సమస్యలను పరిగణలో తీసుకొని వారి సమస్యను పరిష్కరించాలి. ఏ ప్రభుత్వమైనా ప్రజల ఓట్లతో గద్దెకెక్కిన ప్రభుత్వాలు ప్రజల మాటను పరిగణలో తీసుకొని పరిపాలించాలి. కానీ ప్రజల మీద నిర్బంధాన్ని ప్రయోగించి అణిచేయాలని చూడడం ప్రజాస్వామ్యాన్ని విరుద్ధంగా ఉంటుంది. కాబట్టి ఈ కొద్ది అవకాశం ఇచ్చిన మానవకుల వేదిక నాయకులకు, మరి ముఖ్యంగా మరి భుజంగరావు సార్, ఇలా ఆయన ఉపాధ్యాయ వృత్తిని కూడా చూసుకుంటూనే ప్రజల పక్షాన మరి టైం కేటాయించి పనిచేయడం అనేది చాలా హర్షించవలసిన విషయం. ఇలాగే ప్రజల పక్షాన మేధావులు ముందుండి పోరాటం చేయాలని ఆశిస్తూ ఈ అవకాశం ఇచ్చిన దానికి ఇంతటితో మానవ హక్కుల వేదిక